హలో వ్యూయర్స్, ఇప్పటివరకు మన వీడియోస్ ని ఆదరిస్తూ ప్రోత్సహిస్తున్న మీ అందరికీ నా ధన్యవాదాలు. ఇవాళ ఈ వీడియోలో మనం మాట్లాడుకోవాల్సిన టాపిక్ ఏంటో తెలుసా? రే బ్రాడ్బరీ గారు రాసిన ఒక షార్ట్ స్టోరీ ద సౌండ్ ఆఫ్ థండర్. దాని గురించి చెప్పుకుందాం. ఏమంటారు? ముందుగా మనం అబౌట్ ద రైటర్ చూద్దాం. ఈయన పేరు రే బ్రాడ్బరీ. 1920లో పుట్టారు. 2012లో చనిపోయారు. ఈయన ఒక అమెరికన్. ప్రస్తుతం ఉన్న బెస్ట్ సైన్స్ ఫిక్షన్ రైటర్స్ లో ఈయన ఒకరు. ఎక్కువగా సైన్స్ ఫిక్షన్, ఫ్యాంటసీ అండ్ హారర్ స్టోరీస్ రాశారు. ఈయన స్టోరీస్ లో థీమ్ ఆఫ్ టెక్నాలజీ, హ్యూమన్ నేచర్లు థీమ్స్ గా కనిపిస్తాయి. ఇప్పటి మన స్టోరీ మనం చేసే అతి చిన్న చిన్న పనుల వల్ల ఎంత పెద్ద పెద్ద పరిణామాలు ఉంటాయో పరిశీలించి మనకు చెప్తుంది. ఈ కథలో టైం మెషీన్ ఉంటుంది. టైం మెషీన్ అంటే ఏంటో తెలుసుగా? టైంలో ట్రావెల్ చేయడానికి వాడే వెహికల్. నిజంగా అలాంటిది ఉంటుందా? నో కదా. సో ఇది ఫిక్షనల్ స్టోరీ. టైం మెషీన్ అంటున్నాం కాబట్టి ఇది సైంటిఫిక్ స్టోరీ. కథలోకి వెళ్లే ముందు దీని కాలం ఏంటో చూద్దాం. ఇది క్రీస్తు శకం 2055లో, అంటే ఇంకో 30 ఏళ్ల తర్వాత జరిగిందని చూపిస్తున్నారు. దీనిలో మెయిన్ క్యారెక్టర్స్ వచ్చేసి ఎకల్స్, ట్రావిస్ అండ్ లెస్పెరెన్స్. ఇంకా కొన్ని ఉన్నాయి, కానీ అవి మనకి అంతగా అక్కర్లేదు. కథేంటంటే, ఎకల్స్ ఒక హంటర్. 2055లో ఒక టైం ట్రావెల్ చేయించే కంపెనీకి వెళ్లి $10,000 కట్టి డైనోసార్లు ఉండే కాలానికెళ్లి ఒక టైరన్నోసరాస్ ను షూట్ చేసి చంపాలనుకుంటాడు. టైరన్నోసరాస్ అంటే ఒక రకమైన డైనోసార్. దానికి ఆ కంపెనీ వాళ్ళు ఓకే చెప్పి కొన్ని రూల్స్ ను పాటించాలని చెప్తారు. ఆ రూల్స్ ఏంటంటే, 1. టూరిస్టులు ఎవ్వరూ నేలను టచ్ చేయకూడదు. ఒక మెటల్ కార్పెట్ వేస్తారు, దారిలాగా, దాని మీద మాత్రమే నిలబడాలి, నడవాలి. రూల్ 2. దేన్ని టచ్ చేయకూడదు. కొన్ని యానిమల్స్ కి రెడ్ కలర్ తో మార్క్ చేసి ఉంటుంది, వాటిని మాత్రం టచ్ చేయొచ్చు, చంపొచ్చు. ఎందుకంటే అవి ఎలాగూ చనిపోయేవే కాబట్టి వాటి వల్ల ఫ్యూచర్ కి ఎలాంటి సమస్య ఉండదు. అలా కాదని రూల్స్ బ్రేక్ చేస్తే ఫ్యూచర్ మొత్తం మారిపోయే ఛాన్స్ ఉంది. ఆ టైం ట్రావెల్ కంపెనీ ఆఫీస్ లో ఒక బోర్డ్ మీద ఇలా రాసుంటుంది. స్పెల్లింగ్ జాగ్రత్తగా గమనించండి. టైమ్ సఫారీ, INC. Safaris to any year in the past. You name the animal, we take you there, you shoot it. అని రాసుంటుంది. జర్నీకి బయలుదేరడానికి ముందు రేడియోలో ఒక న్యూస్ వింటారు. అధ్యక్ష ఎన్నికల్లో మిస్టర్ కీత్ తన సమీప అభ్యర్థి మిస్టర్ డోచ్ మీద గెలిచారు అనే న్యూస్ వింటారు. జర్నీ స్టార్ట్ అవుతుంది. ఎకల్స్ తో పాటు ట్రావిస్, లెస్పెరెన్స్, ఇంకా కొంతమంది టైం మెషీన్ ఎక్కి 60 మిలియన్ సంవత్సరాలు వెనక్కి డైనోసార్లు ఉండే కాలానికి వెళ్తారు. కాసేపు అటూ ఇటూ తిరిగిన తర్వాత పెద్ద పెద్ద అడుగులు వేసుకుంటూ అటువైపే వస్తున్న ఒక భారీ టైరన్నోసరాస్ ను చూస్తారు. అది నడుస్తుంటే దాని అడుగుల శబ్దం పెద్ద సౌండ్ ఆఫ్ థండర్ లాగా, పిడుగు శబ్దం లాగా వినిపిస్తూ ఉంటుంది. దాన్ని చూసి భయపడిపోయిన ఎకల్స్ ఒక అడుగు పక్కకేసి మెటల్ పాత్ ని దాటి నేలమీద కాలు పెట్టేస్తాడు. దాంతో తెలియకుండానే రూల్స్ బ్రేక్ చేసేస్తాడు. మిగిలిన వాళ్ళు ఆ టైరన్నోసరాస్ ను తుపాకీతో షూట్ చేసేస్తారు. తర్వాత ఎకల్స్ మీద కోప్పడి దాని బాడీలోని బుల్లెట్ ని తీసుకురమ్మంటారు. ఎందుకు? అది మనుషులు లేని కాలం కదా, దాని బాడీలో బుల్లెట్ దొరికితే హిస్టరీలోని చాలా విషయాలు మారిపోతాయి కదా. అందుకు. ఆ తర్వాత వాళ్ళు మళ్లీ తమ కాలానికి, అంటే 2055కు వచ్చేస్తారు. అప్పుడు అన్నీ మారిపోయి ఉండటం చూస్తారు. ఆ కంపెనీ ఆఫీస్లో ఉన్న బోర్డ్ మీద ఉన్న స్పెల్లింగ్ మారిపోయి ఉంటుంది. ఆ స్పెల్లింగ్ చూడండి ఎలా ఉందో. రేడియోలో న్యూస్ కూడా కీత్ మీద డోచ్ గెలిచినట్టు చెప్తారు. అక్కడి లాంగ్వేజ్, స్పెల్లింగ్, వాతావరణం కూడా మారిపోయి ఉంటుంది. అప్పుడు ఎకల్స్ తన షూకి ఒక బటర్ఫ్లై నలిగిపోయి చనిపోయి ఉంటుంది. దానివల్లే చరిత్ర మొత్తం, దాని ద్వారా ఫ్యూచర్ మారిపోయినట్టు తెలుస్తుంది.
కోపం వచ్చిన ట్రావిస్ ఎకల్స్ వైపు గన్ గురిపెట్టాడు. సరిగ్గా అదే టైంలో ఒక పిడుగు శబ్దం వినిపిస్తుంది. అది ఆ గన్లో నుండి వచ్చిన శబ్దమా, లేక చరిత్ర ద్వారా ఫ్యూచర్ మారిపోతున్న దానికి గుర్తుగా ఆ సౌండ్ వచ్చిందా అని మనకి డౌట్ వస్తుంది. కథ అక్కడే ఎండ్ అయిపోతుంది. ఈ స్టోరీలో బటర్ఫ్లై ఎఫెక్ట్ అనే ఒక కాన్సెప్ట్ ను టచ్ చేశారు రే బ్రాడ్బరీ. ఇప్పటివరకు ఈ వీడియోని స్కిప్ చేయకుండా చూసినందుకు థ్యాంక్ యూ వెరీ మచ్. దీనికి సంబంధించి మీకేమన్నా డౌట్స్, సజెషన్స్ ఉంటే కమెంట్స్ రూపంలో చెప్పండి. వీడియో మీకు నచ్చితే లైక్ చేయండి, మరికొంతమందికి షేర్ చేయండి, వాళ్ళకి కూడా యూజ్ అవుతుంది. అండ్ మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ చేయండి. ఇంకో టాపిక్ తో ఇంకో వీడియోలో కలుద్దాం. Have a nice time. All the best, and bye.